މިއަދުގެ ކޮމިޓީ މަސައްކަތްތައް ތާވަލް ކުރެވިފައި ގޮތް ދަންނަވާލާނަން. 10 ގަޑި 30 މިނެޓުގަ މާލިއްޔާތު ކޮމިޓީގެ ސަބް ކޮމިޓީ އެކެއް، 10 ގަޑި 30 މިނެޓުގަ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ އާންމު ކޮމިޓީ، 11 ގަޑި 30 މިނެޓުގަ ހިއުމަން ރައިޓްސް އެންޑް ޖެންޑަ ކޮމިޓީ، 12 ގަޑި 30ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ، 12 ގަޑި 30 މިނެޓުގަ ސަރުކާރުގެ މަސްއޫލިއްޔަތު އަދާކުރާ މިންވަރު ބަލާ ކޮމިޓީ. ވޯޓަށް ދަންނަވާލާނަން. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލުމަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ތަންކޮޅެއް އަޑު މަޑުކޮށްލެއްވީމަ، ވޯޓަށް ދަންނަވާލާ ގަޑީގަ ފަސޭހަފުޅުވާނެ ހުރިހާ ބޭފުޅުންނަށް ވެސް. ސަރުކާރުގެ ފަރާތުން ވިލުފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ވަޙީދު ހުށަހަޅުއްވާފައިވާ ޒަކާތުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 73، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 72، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 72، ފާސްވުމަށް ބޭނުންވާ އަދަދު 37. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލު ދިރާސާ ކުރުމަށް އިޖުތިމާޢީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 18 އޯގަސްޓް 2025 ވާ ހޯމަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.